Kwrak salni aichugo Jirania Hangkorni Bodro Misil kamini Ajit Debbarma bini sak baithangni nogo thuwi tongmani jorao samung sitra tangnairok bini nogo habwi bono choprokha. Aboni yagulo patimung thaiono langma chokha Ajit Debbarmani. O patimungni koktwma manwi patimung thaio thangwi naicherkha Jirania thanani police. Naichermungo thwinai Ajit Debbarmani bihik Rita Debbarma tei Jampuijala-o tongnai khoroksa chwla Bishal Debbarma mungwi Ajit Debbarmani bihik Rita bai hamjak tonglaio hwnwi koktwmao sawi mankha. Bihik Rita Debbarma tei bini hamjakma chwla Bishal Debbarma borok khoroknwi milogwi Ajit Debbarmano butharkha hwnwi koktwma. Swrang salni aichugo Jampuijalani bini hamjakma chwla Bishal Debbarmano romkha Jirania thanani police. Khumulwngni Anando Melao beraiwi kiphilmani yagulo bithi chariwi lengjak Ajit Debbarmano bothi tei twini pipe bai bokhorogo buwi butharkha borok khoroknwi. Saltamni remand sanwi swrang salo borokno dorbar nogo tisakha police. আচ্ছা, একদম ধরে রাখেন, মানিকদা, তারা ধরে রাখেন। আপনারা জানেন, গতকালকে ভোরবেলায় একটা মার্ডার হয়েছিল ভদ্রমিস্ত্রি পাড়াতে, জিরানিয়া থানাতে। তো সেটা প্রথমে আমাদের কাছে totally blind murder ছিল একটা। তো সেখানে আমরা forensic team, fingerprint team এবং অন্যান্য technical methods use করে আমরা একটা লিড পেয়েছিলাম। সেই সূত্র ধরে আমরা ঘটনার 24 ঘন্টার মধ্যেই যে দুজন মূল অভিযুক্ত, দুজনকেই আমরা অ্যারেস্ট করতে সক্ষম হয়েছি এবং আজকে তাদের কোর্টে প্রেরণ করা হবে পুলিশ রিমান্ড চেয়ে। আমরা আশা করছি তাদের কাছ থেকে পুলিশ রিমান্ডের পর আরও এভিডেন্স সংগ্রহ করতে পারবো এবং তদন্ত চলছে এই ব্যাপারে। এই দুইজনই ছিল না অন্য আরও ছিল? এখন পর্যন্ত ইনভেস্টিগেশনে যেটা রিভিল হয়েছে সেটা দুইজনই ছিল। তো আমরা তাদেরকে পুলিশ রিমান্ডে এনে আরও জিজ্ঞাসাবাদ করব। প্রাথমিকভাবে কি কোনো স্বীকারোক্তি দিয়েছে? সেটা ইনভেস্টিগেশনের স্বার্থে এখন বলছি না। পুলিশ রিমান্ডের পর আমরা আরও তাদেরকে আরও ইন্টারোগেট করবো, তারপরে ডিটেলস আর হত্যাকাণ্ডে ব্যবহৃত হওয়া কি কি উদ্ধার করেছে? এখানে একটা আয়রন রড এবং একটা কাঠের একটা লাঠি উদ্ধার হয়েছে। সেটার মধ্যেও আমরা অনেক এভিডেন্স পেয়েছি, সেগুলো প্রিজার্ভ করা হয়েছে। স্যার, কি কি আইপিসি লাগানো হয়েছে? সেটা 448, 302 অফ আইপিসি সেকশনে কেস রেজিস্টার হয়েছে। স্যার, অভিযুক্তদের নাম কি বলা যাবে? একজনের নাম রীতা দেববর্মা, অন্যজন বিশ্বদেব দেববর্মা। সঙ্গে সঙ্গেই আপনাদের কাছে খবর পাওয়ার সঙ্গে সঙ্গে আমরা এখানে স্পটে গেছি এবং আপনাদের সহযোগিতায়, আপনার এলাকাবাসী সহযোগিতা করছেন আপনারা, এই কারণেই আমরা কেসটা ডিটেক্ট করতে পারছি এবং কেসের যে দুজন মূল অভিযুক্ত, তারারে আমরা ঘটনার দেখেন 24 ঘন্টার আগেই আমরা তারারে অ্যারেস্ট করছি দুজনকে। হ্যাঁ, তাতে আপনাদেরকে অনেক ধন্যবাদ, আপনাদের সহযোগিতা পাইছি, আপনারা লিড দিয়েছেন। এখন একটা লোক মার্ডার হয়েছে, এটা সর্বোচ্চ সাজা হওয়া দরকার। তো সাক্ষী টাক্ষী দিতে গিয়ে এলাকাবাসী, আমরা কালকে যারা যারা অনেকেই নাম লিখছি, আমরা আবার আরও লোকের সঙ্গে কথা কমু। আপনারা আমাদের সহযোগিতা করেন, আমরা কথা দিতেছি সে যাতে যাবজ্জীবন সাজাপ্রাপ্ত হয়, সেই ব্যবস্থা আমরা করে দেবো, কিন্তু আপনাদের আমাদের পাশে থাকতে লাগবে, ঠিক আছে? একটা নিরীহ মানুষের প্রাণ গেছে, সে যাতে বিচার পায়, তার পরিবারের লোক, তার বাচ্চারা যাতে বিচার পায়, সেই ব্যবস্থা আমরা করে দেবো। আপনারা তারে ফাঁসি দেওয়া দরকার, ফাঁসি, স্যার। ওই তো, এটা তো সর্বোচ্চ সাজা হওয়া দরকার, সর্বোচ্চ সাজা তো ওরা ফাঁসি দেওয়া দরকার। আপনারার সহযোগিতা লাগবে, ঠিক আছে? হ্যাঁ, এটা তো এখন যেভাবে এক লগে আইছে, দুটো দিন যে কষ্ট করে মারছে, তারে ফাঁসি দেওয়া দরকার। অবশ্যই, আমরাও, হ্যাঁ, এখন আপনাদের কাছে অনুরোধ, আপনারা একটু কাজ করতে দেন। আপনারা এখানে আমরা আটকে রাখলে আমরা দেখেন, এর কাজে ডিস্টার্ব হইব, কাজ ওই আমরা তো তার চেহারাটা দেখে বাস পাঠাই দেবো। আমরা অবশ্যই চেহারা দেখেন। ঠিক আছে, আপনারা এখানে থাকেন। আপনারা আইন পাঁচজন পাঁচজন করে আইন আমি দেখা দেবো। কিন্তু Khajanaio. Bini bwsarok bwswk kharmwi sijajak bini bupha kotor tongbai mani. Bini bupha bung tongo bai nai bo. Belai kheno uanama singcha. Ang khe bini bai. Tabuk jora tei khorok bwswk romjakha? Tabuk chwla kaisa no borok je cholimani chwla. Tabuk chwla no simi da phasi order san na? Bwrwi bo obo hai kheno kwrwng wng thung. Bini bwsai no aswk maya kwrwi hamjagwi kaijak lai borok tei bung swngcharo belai khe se naithok. Borok je omo hai khe khainani uansugwi phano maya swk ba borok. Hwnkhe norok tabuk Jirania PS o phai tamo mankha, police ni khuktwi tamo khai mankha? Chwngno norok chwngno sal borok khangkhe chwng khaimani samung sao. Norok police rokno bwswk tei bisas khai? Bwswk borokno asa se iman norok? Borok obo hai khe khaikha hwnkhe chini belai kheno chanai. Borok je kok sama haino chwng obo hai khe naio. Borok phasi wngthung hwnwi. Norokni khao le bobo hai ma tong, police rokni bade nokni bwkhao bobo hai ba? Chwng khe to iko borok obo hai khe samung khai nini uansukgo tei saja kotor kheno chajago chwng. Borok phasi wngthung, borok kwnwi no.